สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าค่ะ ที่เข้ามารับชมรับฟังในช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ คลิปนี้เป็นของรัฐบาลไทยเด้อค่ะ รัฐบาลไทยนี่จะเป็นประวัติของเลขลับวงในค่ะ วันที่ 16 ที่ผ่านมาเนาะค่ะ รัฐบาลไทยออก 646 ล่างออก 58 เลขลับวงในเพิ่นวิ่งบน 8 ผัดออกล่างเนาะพี่น้อง บนเป็นล่าง ล่างเป็นบน ก็ยังบ่ทันหลุดค่ะ เข้าตัวหนึ่ง สองตัวมาหนึ่งตัวเนาะค่ะ รัฐบาลไทยของเลขลับวงในเนาะค่ะ เจ๊ตาก็ลงให้ก่อนหลายมื้ออยู่ค่ะ สองสามมื้อเนาะ มื้อนี้เป็นวันที่ 28 แล้วเนาะค่ะ 28 ใกล้แล้ว ก็บ่หลายมื้อปานใดหรอกค่ะพี่น้อง พอได้ซ่อมๆ เบิ่งๆ กันนี่ล่ะ มีเวลาพิจารณาเอาแนวทางใหม่ของเพิ่นเนาะค่ะ ลอตเตอรี่ ซ่อมๆ เบิ่ง จอบๆ มองๆ เบิ่งลอตเตอรี่ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ รัฐบาลไทยเนาะ เลขลับวงในค่ะ เลขลับวงใน วิ่งรูดของลับวงในเพิ่นให้ บนเป็นบน ล่างเป็นล่างเนาะพี่น้อง วิ่งบน 7 บน 7 สองตัวสองหางค่ะ 71 70 ล่าง 3 ค่ะ วิ่งล่าง 36 35 36 35 สามตัวสามหางค่ะ 736 370 353 วันที่ 1 ตุลาค่ะ 1 ตุลา ไปลุ้นกันใหม่เนาะค่ะ กับรัฐบาลไทย เลขลับวงใน เพิ่นเน้นให้ 70 ค่ะ บน ล่าง 36 ค่ะ สามตัวเน้นหางเดียว 736 แคปหน้าจอค่ะ ใผจะไปต่อ วันที่ 1 ตุลาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางค่ะ ถ้าชอบเฮาก็เบิ่งๆ ลอตเตอรี่ หยิบจับไว้ มีเวลาหลายมื้อเนาะพี่น้อง ไปลุ้นกัน วันที่ 1 ของรัฐบาลไทย เอาแคปหน้าจอค่ะ แคปหน้าจอ ใผจะไปต่อ แคปหน้าจอ รัฐบาลไทย ต่อไป ตาบรรทัดค่ะ รัฐบาลไทย วันที่ 16 ที่ผ่านมาค่ะ ตาบรรทัด เพิ่นก็เข้าไป 4 บน วิ่งรูดบนเนาะ 4 ออกบนค่ะ 646 สามตัวบน 58 ล่าง วันที่ 16 ที่ผ่านมาค่ะ ของตาบรรทัดเข้าไปตัวหนึ่ง สองตัวมาหนึ่งตัวเนาะค่ะ มาวิ่งรูด สองตัวไม่เดินเนาะ เฮาก็มาไปใหม่ไปต่อค่ะ ไปใหม่ไปต่อ กับตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทาง เลขก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด มาลุ้นใหม่ไปใหม่ไปต่อ กับตาบรรทัดค่ะ วันที่ 1 ตุลา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ มีเวลาหลายมื้ออยู่ก็เบิ่งๆ ลอตเตอรี่ไว้เนาะ รัฐบาลไทยค่ะ ตาบรรทัดค่ะ วิ่งบน เพิ่นให้มา บนเป็นบน ล่างเป็นล่างเนาะค่ะ บนวิ่ง 1 สองตัวสามหางค่ะ 15 16 17 ล่างวิ่ง 7 73 72 70 สามตัวค่ะ สามตัวสามหาง 173 715 117 ค่ะ สามตัวเน้นสองหาง 15 กับ 17 ล่างเน้น 72 ค่ะ เน้นหางเดียว 72 สามตัวเน้นหนึ่งหาง 117 ค่ะ เป็นจั่งใดแน่พี่น้อง รัฐบาลไทยกับตาบรรทัด เป็นตาซ้อมๆ เบิ่งบ่ ซ้อมๆ เบิ่งเนาะค่ะ ออกอีกบ่กี่มื้อแล้วค่ะ ก็ออกแล้วรัฐบาลไทย มื้อนี้ 28 บ่กี่มื้อ พอมีเวลาเบิ่งใส่กันอยู่เนาะ พอมีเวลา ชอบก็จัดค่ะ ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณเอฟซีทุกท่านเด้อค่ะ ที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ เอาต่อไปค่ะ ต่อไป อ.สมใจค่ะ อ.สมใจ อ.สมใจ วันที่ 16 ที่ผ่านมา วิ่งบนล่างตัวเดียวค่ะ วิ่งบนล่างตัวเดียว 4 เพิ่นก็เข้าไปอยู่เนาะค่ะ หนึ่งตัว เข้า 4 เพิ่นให้ตัวเดียวกัน ก็ยังถือว่าเดินอยู่เด้เนาะพี่น้องเนาะ เพิ่นวิ่งให้ตัวเดียว 4 ก็บนเนาะ 646 58 วิ่ง 4 ตัวเดียวก็เข้าไป ถือว่ายังเดินอยู่เนาะค่ะ เอฟซี ถ้าชอบก็เตรียมแคปหน้าจอ ชอบก็จัดเนาะค่ะ พิจารณาเบิ่งเอาค่ะพี่น้อง เลขทุกตัวก็เป็นเพียงแนวทางเนาะ รับชมรับฟังเป็นเพียงแนวทาง ชอบเฮาก็จัด ขัดเฮาก็ผ่าน ของเพิ่นก็บ่หลายหางเด้อค่ะ สี่หาง งวดที่ 16 สามหาง งวดวันที่ 1 นี่ สี่หางเนาะ ของ อ.สมใจเนาะค่ะ รัฐบาลไทย อ.สมใจ บนเป็นบน ล่างเป็นล่างเด้อ วิ่งรูดค่ะ บน 5 วิ่งบน 5 ค่ะ สองตัว สองหาง 51 52 ค่ะ วิ่งล่าง 7 74 73 สามตัว สามหาง 574 573 525 ค่ะ เน้นตัวเดียว 52 ค่ะ บน บน 52 ค่ะพี่น้อง 73 ค่ะ ล่าง เน้นหางเดียว 73 อ.สมใจ สามตัว สามตัวเน้นที่ 573 เอา ชอบก็จัดค่ะ กราบขอบบุญขอบคุณ อ.สมใจเนาะค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ สำหรับแนวทางเพิ่นให้มา กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูงเทิงเอฟซีนะคะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตาเนาะ รัฐบาลไทยตาบรรทัดกับ อ.สมใจ มีเวลาอยู่เบิ่งใส่กันพี่น้อง แคปหน้าจอเอามาแนมๆ ซ้อมๆ ใส่กัน ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ เอาที่เฮาชอบ เอาแนวที่เฮามักล่ะค่ะ มักของผู้ใดเซียนใดเนาะค่ะ มักบ่คือกัน มักน้อยมักหลาย เลือกเอาเนาะค่ะ รัฐบาลไทยค่ะ ตาบรรทัดกับ อ.สมใจ 7 มาคือกันอยู่ แคปหน้าจอ แคปหนึ่งได้สองค่ะ แคปหนึ่งได้สอง เอาไปแนมใส่กันเนาะพี่น้องเนาะ พิจารณาใส่กันเอา ชอบของผู้ใด รัฐบาลไทยค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ข อให้โชคดีกับรัฐบาลไทย ในวันที่ 1 ตุลาเนาะค่ะ ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ